FX 출신 앰버가 올해도 잊지 않고 고슬리의 생일을 기념했다. 앰버는 30일 인스타그램 스토리를 통해 생초 9일 동생이라는 문구와 함께 작은 사진을 업로드했다. 사진 속에는 활짝 웃고 있는 설리와 앰버의 모습이 담겨 있었다. 3월 29일인 설리의 생일을 기념한 것이다. 지난해 설리의 생일에도 그와 함께 찍은 사진을 업로드하며 별다른 멘트 없이 설리를 기억했던 앰버다. 그는 2년 전인 2020년 오늘에도 사진과 함께 우리 설 생일 축하해 형이 잘할게 또 놀자 울 동생이라는 게시물을 남기기도 했다. 형, 동생은 설리와 앰버가 서로를 부르던 애칭이다. 설리가 떠난 후 CBS와 피플을 통해 인터뷰를 했던 앰버는 설리는 최고였고 지금 많이 그립다며 그에 대한 그리움을 전한 바 있다. 하지만 시간이 지나며 옅어질 줄 알았던 그리움은 여전히 가득한 채다. 한편 2019년 10월 생을 마감한 설리는 세상을 떠난 후에야 그를 옥죄는 시선에서 겨우 벗어나 아름답게 기억될 수 있었다. 생전 온갖 가십에 시달리며 악플 세례를 받아야 했던 설리는 악동도 루머의 주인공도 아닌 그저 평범한 20대 여성 중 한 명이었다는 사실을 우리는 너무 늦게 깨달아버렸다. 문혜준 기자, 허프커리어@gmail.com